안녕하세요. 실시간 켰어요. 샐러드 안녕. 야, 우리 악기 수층도 다 모였네. 바이올린 빼고 말이야. 야, 바이올린이 걔 내 남친 뺏었음. 걔가 내 남친을 다른 쪽으로 밀더라. 진짜 어이없음. 그럼 너 하지마. 왜 다른 사람들 신경 써서 말이야. 기타 사이다 기분 나빠 실시간 꺼요. 그렇게 바이올린은 구독자들과 남친 그리고 친구들 함께 작전 짜고 실시간에 켰다.